신약 성경 요한일서 5장 13절입니다. 新約聖書です。第一ヨハネです。 내가 하나님의 아들의 이름을 믿는 너희에게 이것을 쓴 것은 너희로 하여금 너희에게 영생이 있음을 알게 하려 함이라. イエスがキリストであることを信じている誰でも神によって生まれたものです。産んでくださった方を愛する者で誰であってもその方によって生まれたものを愛します。 다시 한번 제가 읽겠습니다. 소리 조금만 올려주세요. 다시 한번 もう一回読ん 13절. でいきます。 내가 하나님의 아들의 이름을 믿는 너희에게 이것을 쓴 것은 너희로 하여금 너희에게 영생이 있음을 알게 하려 함이라. 5章13節です。私が神の御子の名を信じているあなた方に対してこれらのことを書いたのはあなた方が永遠の命を持っていることをあなた方によく分からせるためです。 이것은 구원을 받으라고 하는 것이 아니고 있음을 알게 하려 합니다. これは救いを受けなさいということではなく神がいるということを信じなさいということです。 여러분이 하나님의 자녀가 되었음을 알라고 하는 것입니다. 皆様が神の子供になったということを知りなさいということになります。 그래서 오늘 내일 짧은 시간이지만은 여러분에게 중요한 하나님의 말씀을 나누는 시간이 되겠습니다. 今日は明日とても短い時間ですが神の尊い御言葉を伝えていきたいと思っております。 성공하기 위해서 막 대학도 가고 그렇게 하죠. 成功するために大学に行きます。 막 노력도 하고 많은 걸 투자하기도 합니다. 努力をしたり多くのことを投資していたりします。 어떤 사람은 막 좋은 대학을 들어가려고 막 몸부림치기도 하죠. またある人はとても良い大学に入ろうとあがいたりします。 그보다 더 중요한 성공이 성경 안에는 있습니다. だからそれよりもっと大切な成功が聖書の中に含まれております。 그것이 확실하다면 여러분은 굉장히 유익한 시간이 되겠죠. それが確実であるならば皆様はとても有益な時間を過ごすことになっています。 그래서 오늘 첫 번째로 기억해야 될 것입니다. 今日一番最初に記憶する部分があります。 여러분 다 이름이 있을 겁니다. 皆様に名前があると思います。 뭐 아키코 이렇게 이름이 アキコ 있겠죠. っていう名前があったり。 근데 그걸 지금 말하는 게 아닙니다. だからその名前を言ってるわけではありません。 나는 누구인가? まず私は誰なのかっていうことです。 여기에 대한 분명한 답을 갖고 있어야 됩니다. この部分に関する明確な答えがなければいけません。 뭐 그렇게 말하면 여러분 나는 이름이 뭐다 그렇게 대답할 수 있겠죠. こういう状態だと私の名前は誰々ですっていうふうに言えるはずです。 이건 지금 그런 질문이 아니고 그런 말이 아닙니다. これはそのような質問でもないしそういう答えでもありません。 꼭 기억해야 됩니다. 必ず記憶してください。 여기에 맞추어서 이제 살아야 돼요. これに合わせた人生でなければいけません。 여기에 맞는 생각을 해야 된다고 そし 말이에요. てこれにふさわしい考え方でなければいけません。 그리고 여러분이 여기에 맞는 실천을 하게 되면 굉장한 응답이 そ 옵니다. してこれにふさわしい実践を行えばその答えは現れるはずです。 만약에 일본 총리가 되어졌다면 총리에 맞는 일을 해야 되겠죠. 例えば日本の首相になった場合には首相にふさわしい仕事でなければいけません。 여러분이 만약에 직업이 가졌을 때는 그 직업에 맞는 일을 하게 되겠죠. 皆様がある職種についてならばその職種にふさわしいことを行わなければなりません。 그래서 우리 첫 시간에는 도대체 나는 누구냐? そこで1時間目にはまず私は誰なのかっていうことです。 그러면 둘째 시간에는 왜 살아야 될 것인가? そして2回目にはなぜ生きるのかっていうことです。 무엇 때문에 무엇을 하고 살아야 될 것인가? 何のために何をしながら生きるのかっていうことになります。 그다음에 끝 시간에는 그러면 어떻게 살아야 될 것인가? そして最後の時間にはどのような人生であるべきかでありま 그런 주제로 말씀을 す。 나누겠습니다. それらの主題によって言葉を伝えていきたいと思います。 먼저 여러분이 지금 하고 있는 착각을 내버려야 됩니다. まず皆様がしている錯覚を捨てなければなりません。 여러분들이 지금 몇 가지 착각을 가지고 있을 겁니다. いくつかの錯覚に陥っているかと思います。 나는 별 뭐 중요한 인물이 아니다 라는 생각을 할 것입니다. 私はあんまり大した人物ではないというような考えがあるかもしれません。 여러분은 그렇지만은 하나님이 보실 때는 그렇지 않습니다. だから皆様がそう思っても神から見るにはそのような目ではありません。 여러분 자신을 보고 어떤 낙심도 될 겁니다. 皆様自身を見て落ち込んでしまったりします。 그리고 또 여러분들은 여러분의 가정이나 여러분의 형편 이런 환경을 보고 좀 눌리기도 합니다. そして皆様は自分の家庭やまた環境に応じて苦しめられたりしています。 절대 속지 말아야 됩니다. 絶対に騙されてはいけません。 또 학생들이 나는
믿음이 별로 없다 이런 생각하는 학생도 있습니다. そしてある者は私はあまり信仰がありませんっていうふうに思う人がいます。 그것도 틀린 생각입니다. でもそれも間違った考えです。 여러분이 믿음이 뭐 클 수도 있고 작을 수도 있는데 믿음이 없는 건 아닙니다. 皆様の考えが大きかったり小さかったりする場合がありますが、ないっていうわけではありません。 더 중요한 건 나는 뭐 열심히 신앙생활도 못하는데 믿음이 없다 이런 생각을 합니다. もっと、ひどいのは一生懸命信仰生活をしているのに信仰がないっていうふうに思う人もいます。 근데 열심히 해도 되고 안 해도 됩니다. でも実際一生懸命という言葉はあってもなくても構わない言葉です。 그 어떨 땐 또 여러분들이요 착각을 이렇게 몇 개 합니다. またいくつかの錯覚をしています。 세상에 나가보면 뭐 세상이 대단하게 보입니다. 世の中に出ていたら世の中がとても大きく見えます。 물론 그럴 수도 있습니다. もちろんそういうふうに見えたりもします。 별거 아닙니다. 多分、何でもありません。 여러분들 이런데 학생들이 착각을 많이 합니다. こういう部分に多くの学生が錯覚に陥っています。 특히 나는 너무 작은 존재다 이런 생각이 들기도 합니다. 特に私はとても小さな存在だっていうふうに思う方がいます。 또 밖에 나가보니까 하나님 안 믿는 사람도 실력 있는 사람 많은데 나는 왜 이러냐 이런 생각이 들기도 할 겁니다. そして外に出たら神を信じない者の方が実力者が多いというふうに落ち込んでしまいます。 그래서 이번 집회에서 그런 문제들을 싹 다 해결해야 됩니다. そこで今回の集会を通して全てのそれらの問題を解決したいと思います。 일단 맞지만은 굉장히 착각입니다. まずそれらのことも正しいと言えるが錯覚に過ぎないことです。 그리고 또 여러분이 착각하는 거는요. 여러분 나름대로 가지고 있는 상처들이 있어요. そしてまた皆様がそれなりに持っている傷があると思います。 이것을 지금 안 내버리면 절대로 안 됩니다. この傷を今すぐ捨てなければなりません。 여러분 지금 학생 여러분 때 안 내버리면 여러분은 결정적인 순간을 맞이하게 됩니다. 学生の時に捨てない限り決定的な瞬間に負けてしまいます。 반드시 사단에게 당하게 돼 있습니다. 必ずサタンに負けてしまいます。 나는 좀 가정이 안 좋다. 私は家庭環境が悪い。 상처가 될 수 있지. 傷になってしまいます。 나는 남 앞에 말 못할 우리 아버지 어머니 막 그렇다. そして他人には言えない父親や母親のことがあると。 나는 또 다른 사람 앞에 이야기하기 힘든 뭐 이런 것 이런 상처가 될 수 있습니다. そして他人には言えないいろいろな様々なことが傷に残る場合があります。 그걸 갖고 있으면 큰일 나요. それを持っていると大変なことになってしまいます。 여러분도 모르는 사이에 박혀 있습니다. 皆様も知らないうちに自分が変わっていることに気づいているはずです。 아주 이상한 사람으로. とても変な人に変わっていると。 지금 여기 말해서 우리 특송인 학생들은 앞으로 큰 일을 할 겁니다. 今日特別賛美をなさった方たちは今後特別なことをしていくはずであります。 지금은 다 이제 좋은 하나님의 자녀들이 됐지만 이 막 학교도 가기 싫어하고 막 이런 일이 있었습니다 옛날에. 今は神の子供になりましたが、昔は学校にも行きたくなかったりっていう気持ちになった場合もありました。 그래서 내가 학교 가기 싫다길래 가지 말라고 그랬습니다. で、学校に行きたくないというふうに言った学生に対して私は行かなくて結構ですと言いました。 어떤 사람 막 집도 나가고 싶다 막. ある人は私は家から出たいですっていうふうに言ってきた。 처음에 그런 학생들이 많이 모였대요. 最初そういう学生たちが大勢集まりました。 그래서 내가 이름을 미래 지도자 훈련원. そこで私はそういう学生たちが集まった学校の名前を未来指導者訓練員とつけました。 이 학생들은 하나님의 은혜를 받으면 큰 지도자가 될 수 있기 때문에 미래 지도자 훈련을 했습니다. なぜなら神の恵みを受ければ大きな指導者になれるので未来指導者訓練員とつけました。 그러니까 놀라운 일들이 벌어졌어요. そこでとても驚くべき出来事が起きました。 이 학생들 말고 선배들이 와가지고 참 어떤 학생은 대학도 가고 유학도 가고 많은 길들이 열렸습니다. この学生の他に先輩方は留学にも行ったり大学にも進学したりしました。 심지어 어떤 학생 학교 가서 공부 1등도 하고 그랬어요. ある学生は学校では、トップを走ったりもしました。 그래서 여러분들은 자칫 잘못하면 이런 거에 속게 됩니다. 皆様は先ほど言った事柄に騙される場合があります。 그러니까 오늘 우리 학생들 잘 알아들어야 돼요. 今日の皆様はよく理解しなければなりません。 여러분 지금 못 알아들으면 나이가 조금 들면 못 고칩니다. 今これらについて理解できない限り年を重ねるごとに難しくなっていきます。 그렇게 혹시 여러분이 막 나는 가정이 왜 이럴까 이러세요. 家庭はどうしてこうなってしまったのか。 근데 빨리 깨닫지 못하고 여기서 안 나오면 여러분 그렇게 돼요. 早く悟らないと皆様もそういう悲惨な状態にあってしまいます。 그래서 너무 중요하기 때문에 이런 우리는 자칫 잘못하면 맞지만은 이런 데 빠지게 됩니다. とても大切なことであり、またふさわしいと分かっていると思いますが、これに騙されるケースがあります。 도대체 그러면 나는 누구냐? そこで一体私は誰なのか。 평생 기억해야 됩니다. 一生記憶してください。 나는 하나님의 자녀다. 私は神の子供です。 틀림없습니다. 間違いありません。 그러면 이제 여기 맞도록 살아야 돼요. ならばこれにふさわしい生活でなければいけません。 이제부터는 용기 있게 살아야 돼요. また勇気ある人生を、 이제부터는 도전해야 돼요. そして挑戦する人生を、 이제부터는 이제 전에 과거를 전부 바꾸어서
성공의 발판을 만들어야 돼. そして過去のことは全て勝利する足場にしなければなりません。 왜냐? 하나님의 자녀다. なぜなら神の子供であるからです。 틀림없습니다. 間違いありません。 여러분이 누구냐? 皆さんは誰でしょうか。 하나님의 자녀다. 神の子供です。 평생 잊지 말아야 돼. 一生記憶してください。 두 번째입니다. 2番目です。 나는 누구냐? 私は誰なのか。 나는 렘넌트다. 私はレムナントであります。 꼭 기억해야 됩니다. 必ず記憶してください。 나는 하나님께서 세운 렘넌트다. 私は神からによって立たされたレムナントであるということ。 여기 지금 한국에서 우리 학생들도 오고 목사님들도 오시고 있어요. こちらに韓国の方から学生の皆様やまた牧師の皆様も来ております。 또 우리 중고등학생들 아주 사랑하는 목사님도 오셨습니다. そしてまた中高生、とても立派な先生方が集まっておられます。 그리고 일본을 늘 사랑하고 기도하고 일본에 다니면서 전도하려고 하는 우리 목사님들도 오셨습니다. また常に日本のためにお祈りをし、日本の選挙のために祈っている牧師先生も来ておられます。 그리고 이제 우리 교단 전체 총회장님도 오셨습니다. そして私たちの教団全体の総会長の方もいらしております。 감사한 일이죠. とても感謝するところです。 그리고 저런 분들이 오시면 영적인 큰 축복이 임하겠죠. そしてああいう先生方が来ることによって大きな霊的な祝福も一緒に望まれると思います。 이제 저 어른들이 여러분의 모습을 보고 가셔가지고 생각나는 대로 기도하시겠죠. そしてああいう大人の皆様が皆様の姿を思うたびにお祈りをしてくださるはずです。 여기 지금 일본의 렘넌트들이 모였다. ここは日本のレムナントが集まっているところである。 그게 참 감사한 일이죠. とても感謝すべきことです。 그러나 틀림없는 일이 하나 있습니다. だが間違いないことがあります。 저분들은 렘넌트가 아닙니다. ああいう先生方はレムナントではありません。 할아버지입니다. おじい様たちです。 여러분은 누구냐? 렘넌트다. 皆様はレムナントであります。 여러분들은 미래를 갖고 있는 렘넌트. 皆様には未来を持っているレムナントであります。 그래서 이번에 꼭 기억해야 됩니다. そこで必ず記憶してください。 나는 누구냐? 私は誰なのか。 여러분이 잘 모르고 있는데요. 내 속에 하나님의 비전이 들어있다. 私の中に神のビジョンがあるということを。 사람의 비전이 아닙니다. 내 속에 하나님의 비전이 들어있다. 人のビジョンではなく私の中に神のビジョンがあるということです。 이거는 여러분이 만들어낸 꿈이 아니고 하나님이 여러분 속에다가 비전을 심었다. これは皆様が作り出した夢ではなく神によって与えられたビジョンです。 자, 깨닫는 순간부터 이제 응답하기 시작해요. 悟った瞬間から答えられるようになるはずです。 요셉이 이걸 깨닫는 순간부터 응답하기 시작해요. ヨセフがこれを悟った瞬間から答えられました。 이제 깨닫고 난데 가만히 있는데도 응답 왔어요. そして悟った後は自然のままに答えられるようになりました。 만약에 위기에 빠져버리면요. 그때 더 큰 응답이 왔어요. 危機にあった時にはもっと大きな祝福が与えられました。 틀림없는 사실. 間違いない事実です。 그래서 여러분들이 언제든지 지금부터 죽는 날까지 기억해야 돼요. そこでいつでも死ぬ日まで記憶するように願います。 나는 누구냐? 私は誰なのか。 하나님의 자녀다. 神の子供である。 여러분이 하나님의 자녀가 되지 않으면 시간 갈수록 이걸 이기지 못합니다. 皆様が神の子供であるということを自覚しない限り時間が経つほどに忘れてしまいます。 얼마나 큰 축복인지 몰라요. ものすごい祝福であります。 아무리 훌륭한 사람 시간이 가면 갈수록 영적 문제를 이기지 못하는데 하나님의 자녀가 되면 해결돼 こ 버려요. れを忘れてしまいますと時間が経つにつれ霊的問題から打ち勝つことができません。 대단한 일이죠. とても大変なことです。 누가 뭐래도 여러분들은 21세기의 주인공인 렘넌트다. そして皆様は誰が何と言っても21世紀の主人公であるレムナントであります。 여러분이 이 비전을 깨닫는 순간부터 하나님은 축복을 하시기를 시작하신다. このビジョンを悟った瞬間から神は祝福してくださいます。 절대 잊어버리지 마세요. 絶対に忘れてはなりません。 이런 거에 속지 말아요. これらの部分、左側の部分に騙されてはいけません。 그만 나는 막 믿음이 없다 이런 생각하지 마세요. 私は信仰がありませんと考えてもいけません。 나는 또 막 세상이 막 부럽고 세상이 대단하다 착각입니다. 世の中がとても大きく羨ましいというふうに思えるのも錯覚です。 나는 믿음이 없다. 私には信仰がありません。 나는 우리 가정이 너무 좋지 않다. 私の家庭の環境がとても悪いです。 나는 공부도 못하고 아무것도 아니다. 成績も悪いです。 이런 생각이 들 수 있어요. こういう考えがあるかもしれません。 이거는 다른 사람 앞에 말 안 하는데 내 속으로 들 수 있다. 実際に自分自身からこれらのことが聞こえる場合があります。 자칫 잘못하면 여러분의 인생이 여기에 빠지게 됩니다. 一歩間違えたら皆様の人生がこの錯覚に陥る場合がありま 그래 す。 지금 여러분 절호의 찬스입니다. ですので今が絶妙なチャンスでありま 이게 す。 나이가 들면 깨달아도 고칠 수가 없어요. そして年を取れば取るたびにこれを悟ることができません。 근데 지금 여러분이 이걸 딱 깨달아 버리면 어떤 경우에서도 괜찮습니다. 今日悟ればどんな場合が来ても大丈夫です。 왜냐?
なぜでしょ 렘넌트이기 때문에. う。レムナントであるからです。 하나님 자녀이기 때문에. 神の子供であるからです。 하나님의 자녀가 되는 순간 비전이 심어지기 때문에. 神の子供になった瞬間からビジョンが生まれるようになります。 학생 한 명이 날 찾아왔어요. 学生一人が私のところに来ました。 목사님 나는 공부하기 싫어서 학교 나왔습니다. 僕先生、私は勉強が嫌で学校から出ました。 엄마 아빠가 싫어서 집을 나왔습니다. そしてお父さんお母さんが嫌いで家出をしてしまいました。 그거 참 좋겠어요. どうしたらよいんでしょ 학생인데 물었어요. う。学生が私にそのように質問しました。 그래 학교 이미 퇴학 됐어요. 学校も退学になりました。 그래서 내가 그랬습니다. 학교를 그만둔 거는 좋은 것은 아니지만 나왔으니까 잘 됐다. 私が言いました。学校を退学したことは良いことではないが、やめたことだからもうそれで良いっていうふうに言いました。 그래도 공부할 수 있다. でもその状態でも勉強はいくらでもできる。 그리고 중학교, 고등학교 자격 다 딸 수 있다. そして中学校、そして高校を卒業した資格も取ることができる。 그리고 그거 하고 난 뒤에 대학도 갈 수 있다. そしてその後は大学に進学することもできると言いました。 걱정하지 마라. 心配しなくても良いです。 검정고시 쳐라. そして大学検定試験を受けなさい。 검정고시 치면은 모르는 거 있으면은 아무렇게나 써라. そして、学校に入るための試験の場にもしわからないことがあればとにかく何でもかんでも書きなさい。 번호 4개 중에 한 개니까 안 되면 연필 굴려라. 그래 해라. すべては選択で4つの中の1つだからわからなければ鉛筆を転がしても結構ですと言い 네가 ました。 1년에 하나만 걸리도 8년이면 끝난다. 実際に年間に1個だけ合格しても8年あれば全部通過できると言いました。 그래도 너는 8년 걸린다. 너는 24살밖에 안 된다. 8年かかっても今のあなたの年から数えても24歳にしかなりません。 그리고 대학도 가라. そして大学に入りなさい。 대학은 많이 있으니까 아무데나 가라. 大学はたくさんあるからいろんなどこでも入りなさい。 한국에서 떨어지거든 외국으로 가라. そして韓国で入れなければ外国に行きなさい。 아마 너는 한국에서 떨어지는 걸 보니까 그런 너는 세계적인 스타일이다. 세계로 나가라. 韓国で入れなければあなたは間違いなく世界的なスターになれるから外に出ていきなさいと。 진짜라니까요. 本当にそうなりました。 3개월 공부해가지고 8과목 다 걸렸어요. 3ヶ月間勉強した結果8科目のすべてが合格しました。 대학 시험 쳤어요. 大学の試験を受けました。 아주 좋은 성적으로 합격했어요. とても素晴らしい成績で入学しました。 거기서 2년 공부하고 휴학기 내고 미국 갔어요. そして大学で2年勉強して休学を出した後に留学し 그것도 ました。アメリカ 좋은 に 학교 들어갔어요. とても良い学校へ進学しました。 실력 있는 사람들만 갈 수 있는 학교에 합격했어요. 実力者だけが入れるようなそういう学校へと入りました。 내하고 한번 딱 상담하면서 기도했는데 얘가 하나님의 딸이에요. 私とたった一度だけ相談したんですけれども神の言葉を悟りました。 알아듣더라고요. 内容を悟りました。 그때 내가 이 얘기한 거예요. その時にお話をしました。 너는 하나님의 딸이다. あなたは神の娘です。 그러고 너는 렘넌트다. そしてあなたはレムナントです。 하나님이 너에게 비전을 갖고 있다. 神はあなたにビジョンを与えました。 그 학생의 개인 입장을 생각해서 내가 이 얘기를 다 해서 그렇지 너무 형편없었던 학생. 実際その学生の個人的なプライバシーがあるためにお話はできませんけれどもとてもどん底の生活をしていました。 누가 충격을 받았냐? 엄마 아빠 충격을 받았어요. 実際誰がそこまで衝撃を受けたかと言いますと母や父がショックを受けるほどです。 얘가 대학 들어가고 유학 가고 하는 거 보고 너무 놀래가지고 この子供が大学に行ったり留学する状態を見てとてもびっくりしていました。 일본의 우리 학생들, 한국의 학생들 기억해야 되면 여러분은 평생 나는 하나님의 자녀다. 日本や韓国の学生は一生私は神の子供であるということを記憶してください。 나는 아무리 어려운 가운데서도 하나님의 자녀다. どんな苦しい状況に陥っても私は神の子供であるということ。 여러분 지금 아무리 어려워도 괜찮아. 여러분은 미래의 사람입니다. 今どんなに苦しい環境でも結構です。皆様は未来のものであるからです。 렘넌트다. レムナントであるということ。 여러분 가정이 암만 안 좋아도 상관없어요. 家庭の環境が良くなくても結構です。 여러분은 미래의 사람이에요. 皆様は未来のものであります。 여러분은 비전을 가진 하나님의 そして 사람이다. ビジョンを持っている神の子供であります。 그러니까 이 세 개는 항상 기억해야 돼. そこでこの3つのことは常に記憶しなければなりません。 나는 하나님의 자녀다. 私は神の子供です。 그리고 렘넌트다. そしてレムナントです。 그리고 나는 하나님의 비전을 가진 자다. そして神のビジョンを持っています。 이거 가지고 있으면 기도 응답 오기 시작합니다. この3つを持っていれば祈りには応えられるようになります。 틀림없이 그렇습니다. 間違いありません。 자 그러면 내가 하나님의 자녀 정말로 맞느냐? そしてまことにじゃあ私は神の子供であるのか 확인이 돼야 될 거 아니에요. 確認が必要であります。 내가 하나님의 자녀 맞느냐? まことに神の子供であるのか 이게 문제거든요. これが問題です。 어떤 학생 나는 하나님 자녀 아닌 것 같다. ある学生は私は神の子供でないかもしれない。
왜냐? どうしてでしょう。 착하지를 못하니까. 私あんまり良いことができません。 나는 하나님 자녀 아닌 것 같아. 私は神の子供ではありません。 막 공부도 하기 싫고 집에도 있기 싫고 나는 이런 사람이다. 勉強もしたくありない、そして家は出たいっていうような感じなので、 나는 열심히 신앙생활도 못하는데 하나님 자녀 아닌 것 같다. 私は一生懸命信仰生活もできない、だから神の子供ではない。 그런 생각하는 학생들이 많아요. そういうふうに考えている学生は非常に多いです。 또 어떤 학생이 이렇게 생각합니다. そしてある学生もこう思っています。 나는 하나님 자녀 맞는 것 같다. 私は神の子供のようである。 왜냐? どうして？ 교회 열심히 다니니까. 一生懸命教会に通っているから。 그렇게 생각하는 사람들 많습니다. だからそう思っている人も多いです。 아닙니다. でも違います。 교회 열심히 다닌다고 하나님의 자녀고 조금 작게 다니는 자녀 아니고 그런 건 아닙니다. 一生懸命通うから神の子で、そうでないから子供ではないということはありません。 자, 도대체 그러면 내가 하나님 자녀 맞느냐? ならば一体私は神の子供で確かなのか。 이게 문제입니다. これが問題であります。 제가 볼 때는 여러분은 하나님의 자녀입니다. 私が見るに皆様は神の子供であります。 요한일서 5장 11절 12절에 아들이 있는 자에게는 생명이 있고 아들 없는 자에게는 생명이 없느니라. 実際第一ヨハネ5章11、12節に神の子がある者には命があり、そうでない者には命がないと記録されております。 무슨 말입니까? どんな言葉なんでしょうか。 그리스도를 아는 자는 하나님의 자녀. 御子を知っている、キリストを知っている者には神の子供であるという 아무리 こと。 훌륭해도 그리스도를 모르는 자는 하나님의 자녀 아니다. どんなに立派であってもキリストを知らない者は神の子供ではないということです。 내가 너에게 이 말을 쓴 것은 너에게 영생이 있음을 알게 하려 하십니다. 私がこのことを書いているのはあなた方に永遠の命があることを知らせるためである。 아무리 훌륭한 국회의원 장관이라 할지라도 그리스도 모른다. 하나님 자녀 아니다. どんなに立派な長官であり国会議員であってもキリストを知らなければ神の子供ではありません。 나는 너무너무 모자라고 연약한 사람인데 그리스도를 안다. 私はとても貧弱で弱いものです。だがキリストを知っています。 하나님의 자녀. 神の子供です。 그러면 이 자녀가 되면 어떤 축복이 임하냐? 그건 어마어마합니다. 앞으로. ならば子供であるということを知っていればどんな祝福なんでしょうか。 고린도전서 12장 3절에 보니까 우리는 몰랐는데 성령께서 우리에게 알게 하신 것입니다. 第一コリント12章3節に私たちは知らなかったが聖霊の御霊によって悟らせました。 누구든지 성령이 아니고는 그리스도를 주라 시인할 수 없느니라. 誰でも聖霊でなければキリストを主だと告白することはできません。 여러분이요 그리스도라는 어마어마한 단어를 알게 됐어요. 皆様はキリストという大きな単語を知ることがなりました。 총리도 모르는 국회의원도 모르는 그리스도라는 단어를 알게 됐어요. 総理も知らない、そして国会議員も知らないキリストの単語を悟っています。 자 앞으로 미래에 누가 더 역사에 나겠냐? そして今後未来はどんなものが働くを生むことができるんでしょうか。 요한복음 1장 12절에 영접하는 자 곧 그 이름을 믿는 자들에게는 하나님의 자녀가 되는 권세를 주셨다. 第一ヨハネ1章12節に受け入れる者、その名を信じる者には神の子供になる特権が与えられました。 확실합니다. それは確実なことであります。 학생들 모였는데 나는 하나님의 자녀 맞다 손들어 봐라 했더니요 학생들이 이 정도 숫자 모였는데 한 20명인가 30명이 손들어요. 実際に学生が大勢集まった時に私は神の子供ですっていうふうに確信を持つのは手を挙げなさいって言ったらこれぐらいの人数の半分ぐらいしか挙げませんでした。20人ぐらいしか 손을 들었는데 뭐 확실하면 저기 있는데 어떤 열이 들어있어요. で確実に手を挙げたかというとそうではなく半分ぐらい中途半端な感じで 또 し 어떤 た。 학생은 뭐 올리다 내리다 이래. である人は上げたり下げたりしていまし 무슨 た。 하나님 자녀 손이 올라갔다 내려갔다. で私の声の大きさによって上がったりまた下がったりもしてしまいました。 그래서 내가 정말 하나님 자녀 맞냐 이랬더니 다 내려본 거죠. で私は本当に神の子供ですかっていうふうに大きく言ったらみんな下げてしまいました。 한 명 들고 있더라고요. である人一人だけが大きく上げていました。 정말 하나님 자녀 맞느냐? あなたは本当に神の子供ですか。 그러니까 한 놈도 실내려. その一人も質問されたら手を下げてしまいました。 어째서 그렇습니까? どうしてそうなんでしょうか。 어째서 이걸 두드리는데 손이 내려갑니까? どうして黒板を叩いたら手が下がってしまったんでしょう 어째 か。 그래 탁자를 두드리는데 구근이 왔다 갔다 합니까? どうして食卓を思いっきりテーブルを叩いたのに、そのまま手が下がったんでしょうか。 그러니까 이 악한 사단에게 계속 당하는 거요. そんな確信程度なので全てサタンに騙されてしまいます。 그러니까 눈에 안 보이는 이 사단에게 계속 공격을 받는다. その状態なので目に見えないサタンの攻撃を受けるようになります。 여러분 지금부터 용기 있게 하시면 나는 하나님의 자녀다. 皆様勇気を忘れずに私は神の子供であ 왜냐? るということを。 하나님이 보내신 그리스도를 알고 있기 な 때문에. ぜなら神から送られたそのキリストを知っているがためです。 아니 뭐 하나님 자녀되면 어떻게 축복을 받습니까? 神の子供なのにどんな祝福が起きているんでしょうか。 그리스도란 말을 알면 굉장한 일이 벌어집니다. キリストという単語を知っていればものすごい大きな技に預かります。 우리는 하나님 만날 수 없습니다. 私たちは神に会うことはできません。 그래서 하나님 만나는 길을 연 선지자다. そこで神にある道を開いた預言者がいます。
여러분 하나님 봤다 이런 사람 손 들어봐요. こちらに私は神を見ましたっていう方は手を挙げてみてください。 틀림없이 그 사람은 정신병원에 갔다 온 적이 있거나 앞으로 갈 겁니다. 間違いなくその方は精神病院に行ったことのある人かまたはこれから行く人であります。 만날 수가 없어요. 絶対に会うことはできません。 그래서 예수 믿음으로 하나님의 자녀가 되면 そこ 됩니다. でイエスを信じることによって神の子供になるのです。 이거는 과학 중에 과학이요. 하나님의 방법 중에 방법입니다. これは科学中の中の科学であり、また神の方法であるものであります。 여기서 좀 나는 공부 좀 괜찮게 한다 생각하는 사람 있습니까? こちらに私はある程度学校の成績が良い方ですっていう思う方いらっしゃい 그러니까 ますか。 적당하게 생각하지 말고 진짜 생각해. 하나님 만날 수 있는가? ならばそういう方は適当ではなく本当に考えてください。神に会えるのかどうか 못 を。 만납니다. それでも神に会えませ 그래서 ん。 하나님이 그리스도를 보내셨다고 そこで 합니까? 神はキリストを送りました。 나는 길이요 진리요 생명이니 나로 아버지 올 자가 없느니라. 私は道であり命であり真理であります。私を通してなければ父のもとに行くものはできません。 영접하는 자고 그 이름을 믿는 자들에게는 하나님의 자녀가 되는 것을 受ける者、その名を信じる者には神の子供になる特権が与えられております。 아니 하버드 대학을 간 것도 아니고 동경대학 간 것도 아닌데 어떻게 알았습니까 이거를? ハーバード大学に行ったわけではなく、東京大学に行ったわけでもないのにどうして分かったんでしょうか。 성령이 아니고는 그리스도를 주라 시인할 수 없는 聖霊の御霊でなければキリストを主だと告白することはできません。 모든 재앙 모든 저주를 해결한 제사장으로 오셨다. 그 す 말. べての災い、そして災難を解決した祭司として来られました。 여러분 눈에 안 보이지만은 모든 사단과 악한 영들을 세력을 꺾은 왕으로 오셨다 그 말이에요. 目には見えないが、すべての暗闇の勢力を打ち勝つ王として来たわけです。 어마어마합니다. ものすごいことであります。 그래서 여러분이 그리스도를 영접하는 순간에 놀라운 변화가 일어나는 게 있어요. そこでキリストを受け入れた瞬間、驚くほどの変化が現れます。 여러분의 신분이 변해버리는데요. 당장 여러분 속에 성령께서 역사하십니다. 皆様の身分が変わりますが、すぐさま皆様の内側には聖霊が宿るようになります。 내가 이번에 우리 학생들 한국에서 랩런트 할 때 숙제를 내줬어요. 私がこの間韓国でレムナントの修練会があった時に宿題を与えました。 유명한 점쟁이 한번 찾아가 봐라. 有名な占い師に行きなさいと言いました。 보는 순간에 압니다. 見た途端あなた方が誰だかわかるでしょ 여러분이 하나님 자녀가 아닌가 보는 순간에 압니다. う。見た瞬間に皆様が神の子供であるかどうかわかるので 왜냐? す。 여러분 안에 성령이 계시기 때문에. なぜなら皆様の内側に聖霊がおられるからです。 놀라운 일이죠. 驚くことです。 여러분 가는 곳마다 이제는 놀라운 일이 벌어지는데 응답이 오기 시작합니다. 皆様が行くところに驚くべき答えが与えられるようになります。 일본에 오래 사는 사람들이 다 계시겠죠. こちらに日本に長い間生きてる、住んでる方いらっしゃると思います。 일본은 선진국이 확실합니다. 日本は間違いなく先進国です。 그런데 일본은 영적 문제가 있는 사람이 너무 많습니다. では日本にはとても霊的問題を多く抱えております。 여러분이 하나님의 자녀가 되면 구원받는 순간에 사단 영적 문제 흑암 근세들이 다 도망가게 되는 皆 것입니다. 様が神の子供になった瞬間、受け入れた瞬間、サタンの霊的問題は離れていきます。 여러분이 하나님의 자녀가 되는 순간 천국 백성이 되기 때문에 하나님께서 하늘에서 축복을 내리시고 하늘의 천사들을 보내서 여러분을 도우시는 것입니다. 皆様が神を受け入れた瞬間、神の子供であり、天国の子供でありながら、御国の天使たちが動員されるようになります。 틀림없습니다. 間違いありません。 나는 하나님의 자녀다. 私は神の子供です。 자, 이게 사실이라면요. 어마어마한 거 아닙니까? これが事実ならば、ものすごいことであります。 그런데 사실입니다. なのに、これは事実です。 이 중에 하나만 있어도 대단한데 이거 엄청난 겁니다. この中の一つだけを選んでも大したことなんですが、全てが事 여러분들이 実です。 당당하게 다녀야 돼요. ですので皆様は堂々としてなければいけませ 여러분 ん。 이제 자부심 갖고 있어요. そして皆様は自尊心、プライドを持つようにしてください。 여러분들은 이제는 교만해서는 안 됩니다만 담대해야 돼요. 傲慢になることではなく、堂々と大しくあるべきです。 여러분들이 이제는 막 억지로 막 만용을 부리서는 안 됩니다만 이제 용기 가지고 도전해야 돼요. これから自分の欲、貪欲より今度は、皆様が挑戦する勇気を持つようにしてください。 이제는 여러분 흑암 세력과 싸워 승리하는 이런 증거들을 보이기 시작해요. そして暗闇の勢力と打ち勝って勝利する証拠を見せるようにしなければなりません。 오늘 여러분 알아듣는 순간부터 응답 오기 こ 시작해요. れらを悟った瞬間から答えは始まるようになります。 제가 그 숙제를 내줬더니요. 대만에 간 사람들이 고주간에 점쟁이 집 찾는데 점쟁이가 보는 순간에 딱 알아봤단 말이에요. その宿題を出したら台湾の方に行った方たちが台湾の占い師のところに行ったら見たすぐに分かったそうです。 당신들 예수 믿는 사람이다. あなた方は皆イエス様を信じてい 어떻게 ます、 하느냐? ね。どうして分かります 당신들 か 올 때 십자가 딱 보이고 이 예수 믿는 사람 표가 났다. 皆様が来る前に十字架が見えてクリスチャンが来るだろうっていうことが予告、与えられたと言っていました。 그렇겠죠. そうだと思います。 여러분이 구원받은 이게 어마어마한 거예요. 皆様が救われたってことはすごいことです。
잘 이해가 안 될 수도 よ 있습니다. く理解できない場合もあります。 아직 경험이 적으니까. まだ経験が不足しているので、 어마어마한 선진국 미국의 구석구석에 상류층, 하류층 마약에 빠져 죽어요. ほとんどアメリカの方、上流社会やまたその下流社会の方にも皆麻薬に中毒されております。 이걸 못해 이거죠. なぜなら霊的問題に、負けているからであります。 하나님의 자녀가 되는 순간에 어마어마한 축복을 받게 되는 것이다. 神の子供になった瞬間、ものすごい祝福を手にしたことになります。 그래서 지금부터 평생 잊으면 나는 하나님의 자녀다. そこで一生忘れてはいけません。私は神の子供であるということを。 여러분 가는 곳마다 이런 어마어마한 일이 벌어지게 되는 것입니다. 皆様が行くところにあたって、これらの驚くべきことが動かされま 이게 す。 명심해야 돼요. これを肝に銘じてください。 예, 이것을 누리는 것이 기도입니다. これらを味わうことを、これを祈りだと言っております。 이것을 누리는 것이 기도고 기도하게 되면 응답이 오게 되는 것입니다. これらを味わうことを祈り、そして答えは来るようになります。 가만히 있어도 응답 옵니다. 黙っていても与えられます。 여러분들이 지금 가는 곳마다 응답 오게 돼 있어요. 皆様が行くところには答えられるようになります。 왜냐? 아는 순간에 なぜなら悟った瞬間に、 정말 아는 순간에 本当に悟った瞬間、 진짜로 믿는 本 순간에 当に信じた瞬間、 여러분을 알고 흑암세는 도망가게 돼 있는 皆 것입니다. 様のことを知った上に暗闇を離れていきます。 여러분 때문에 여러분의 가정까지 다 변화되기 皆 시작합니다. 様によって皆様の家庭も変わるようになります。 틀림없습니다. 間違いありません。 우리 지금 한국에서 목사님들 오셨는데요. 제가 볼 때는 국회의원 장관하고 바꿀 수 없는 분들이 こちらには韓国の方から、韓国の方から大勢の牧師先生がいらっしゃいましたが、国会議員や長官等は取り替えることのできないほどの尊い方たちです。 아니 실질적인 그런 축복을 받았다니까. 実際的な祝福を受けている方たちであります。 제 같은 경우도 이 국회의원 시기 주지도 않겠지만 나는 하라 해도 안 합니다. もちろん私の場合も国会議員になってくださいと言ってもお断りしますけれども、それとは取り替えることができないぐらいです。 아니 그보다 더 큰 축복 받았는데요. なぜならそれとは、比較のできない祝福を受けているから 근데 です。 거의 다 교회 다니는 사람이 이걸 모르고요 왔다 갔다 하면 다니고 있습니다. だからほとんどの教会に行っている人はこの祝福を知らずに行ったり来たりしています。 여러분은 그래 하지 마라. 皆様はそういうものになってはいけません。 거의 다 어른들 보면요 기독 교인들 보면 거의 다 모르고 교회만 왔다 갔다 합니다. ほとんどの大人たち、クリスチャンの人々はただ教会に行ったり来たりしているだけであります。 그래 이거 누리는 것이 기도요. 実際これを信じ味わうことを祈りであります。 여러분 가는 곳마다 이 축복을 누리는 것이 응답이요. 皆様が行くところによってこの祝福を味わうことを答えであります。 여러분이 이 축복을 누리고 있으면 다른 사람 보고 알게 될 거 아닙니까? 그게 전도요. この祝福を味わっていれば他の人が分かります。それが伝道です。 그러면 여러분 사업에 여러분의 학업에 가정에 역사에 날 거예요. 그게 응답이고 축복이다. 그 なら 말이에요. ば皆様の事業に、学業に答えが現れます。 그래서 땅끝까지 정인이 되리라. そこで地の果てに至るまで商人になります。 여러분이 아직도 혹시 이해가 안 됩니까? もしかしたらまだ理解していないでしょうか。 여러분이 이게 뭔 말인가 싶습니까? これはどんなことなんだろうというふうに思っていますか。 한 번은 제가 전도사 때였습니다. 一度私が伝道師の頃です。 이게 이런 청년이 한 명이요. 잘생긴 네. 청년이 예배당에 참석했어요. ある青年が教会等に訪れてきました。 그래서 예배를 딱 드리고 앉아있는데 성경 찬송도 없이 그냥 앉아있더라고요. そして礼拝中などに聖書もそして賛美歌もなしに座っていました。 그래서 제가 성경 찬송을 갖다 줬습니다. で私が聖書と賛美歌を渡しました。 차 보지도 않고 그냥 앉아있어요. で探してあげましたけど何も見ていませんでし 그러더니 た。 뭘 이렇게 써더라고요. そしたら突然何かを書き出すようになりました。 근데 이제 마치고 나오는데 쓴 종이를 날 보고 줘요. 終わった瞬間自分が書いた紙を私に渡してくれました。 그때 내가 전도사 때인데 목사인 줄 알고 목사님 하면서 뭐 그걸 뭘 썼어요. でそこで私はまだ伝道師の頃なんですが、私のことを牧師だと思って牧師先生というふうに書いてありました。 우리 집에 꼭 한 번만 와서 예배 드려달라고요. 약도를 다 그려놨어요. その紙には私の家に必ず一度来てくださいというので、地図が書いてありました。 근데 약도를 보니까 어렵지 바로 우리 집 밑이에요. 그래서 내가 쉽게 가야 되겠다. その地図を見たところを見るとすぐ私の家の近所だったので難しくはないというふうに思いました。 근데 내가 가보고 놀랐어요. 行って驚きました。 그 집은 엄청난 큰 집이요. ものすごい大きな家でした。 근데 더 중요한 거는 그 집에 이름표, 문표를 붙여놨잖아요. そしてもっと重要なのはそっちは、門ペが貼られてありました。 그 이름을 말하면 한국 사람은 거의 다 압니다. その名前を言ってしまいますとほとんどの韓国の人が知らない人がいないぐらい有名な家で 그리고 す。 국회의원 집이요. 国会議員の家でした。 그러면 이 아들이 국회의원 아들이란 말이 되거든요. ならば国会議員の息子にあたる方でありました。 그래서 내가 배를 눌렀습니다. そこで私はベルを押しました。 그러니까
어떤 부인이 나오는데 아마 저거 어머니인 것 같아요. なる婦人が出てきましたけれど、きっとおそらく母親だと思います。 이렇게 큰 대문 말고 조그마한 대문 그걸 이렇게 열고 나오더라고요. そして大きな門ではなく、そのサイドにある門から入って出てきました。 어디서 왔냐고 묻더라고요. どちら様ですかと聞かれました。 뭐 반갑게 인사하더라고요. そして私に見て、非常に歓迎する挨拶を交わされました。 교회에서 예배드리러 왔다고 그랬습니다. 私は教会の方から礼拝のために来たものですと言いました。 교회에서 왜 왔냐고 묻더라고요. そして相手はどうして教会から来たんですか。 아마 이 사람이 그 아들이라고 그래. 이 아들 왔어. この方が息子さんですかって確認したところ息子ですと言われました。 아니 그럼 우리 아들이 교회 갔단 말이냐고 묻더라고요. ならば私の息子は教会に行ったんですか。 예, 지난 주일에 와가지고 이걸 내보고 주고 갔다 그랬습니다. はい、そうです。あなたの息子が先週来ましてこれを渡されましたと答えました。 바로 그때였습니다. その瞬間です。 이 여자 얼굴이 싹 바뀌더니 우리 집에는 예배드릴 필요 없다면서 문을 갑자기 꽉 닫는 거예요. 夫人は突然顔色を変えながら私たちの家は礼拝をなんかしませんというように銅を、門前払いされてしまったわけです。 갑자기 사람이 변해갖고요. 突然、顔の色が変わりました。 내가 워낙 동작 빨라서 안 그러면 부딪힐 뻔했어요. 私はとても動作早く素早く動いたのでそうでなければドアにきっと頭がぶつかったはずです。 이상하다. 나 참 이게 기분이 안 좋더라고요. 本当に、おかしいということで私も不愉快になりました。 그래서 내가 나중에 알았어요. 後から分かりました。 국회의원 아들이 정신이 돌았는데 아무리 다니면 치료도 치료가 안 돼요. 実際に国会議員の息子が精神的に患いました、狂いましたが、どんなに教会に通いをしても治らなかったということ 근데 です。 이 아들을요 지하실에다 넣고는 문을 잠궈놔요. そしてその息子を結局家の地下室の方に閉じ込んでしまいました。 식모가 와가지고 밥 갖다 주고 잠깐 뭐 다른 거 가지고 간 사이에 문 열린 사이에 도망 나온 거예요. ホームヘルパーの人たちが来て、食事を与えたりはしていましたけれども、その瞬間だけドアを開けたりして、あとは全部閉まりっぱなしであります。 이게 도망 나와가지고요 교회로 간 거예요. その状態の中、突然息子さんがそこから逃げ出してしまって、そこで教会に来たことになりました。 이게 지금 누가 돌아간 겁니까? 今、誰が狂っている状況なんでしょうか。 그 정신 돌아간 아들이요 예배드리고 싶어가지고요 교회 왔다가 자기 집에 한 번만 예배 받아라. 苦しんでいる息子は礼拝を捧げるために教会に来て、一度だけ自分の家に来てくださいっていうふうに願いました。 국회의원은 뭐합니까? なので国会議員であってもどうなすることもできません。 근데 나는 더 놀라운 사실을 들었어요. でもっと驚く事実を分かりました。 그 지하에 한 명만 있는 게 아니라 두 명이 있대요. 実際地下室には一人ではなく二人ほど閉じこもっていたわけです。 그 또 한 명 누구냐 물었어요. もう一人は誰ですか。 작은 아들. それは次男ですと言われました。 놀라운 일이죠. とても驚くことです。 아들 둘 정신 돌아간 거를 낫지 않으니까 지하에 넣어놓고 문 잠궈놓고요. 자기는 국회에 나오고 다닌다. 実際息子が2人います。長男も次男も2人とも精神的に狂って地下室に閉じ込めて、お父さんは国会議員をしているわけです。 복음만 받으면 살 것인데 복음도 모르면서 이 집안이 다 죽어간다 그 말이에요. 福音を聞けばみんな生かされていくのに、福音を知らないまま家計は苦しんでおります。 여러분 오늘 깨달아야 됩니다. 하나님의 자녀된 것이 얼마나 놀라운 축복이죠. 皆様は悟ってください。神の子供になったことがどれほど祝福なことであるかを。 당당히 하나님의 자녀다. 堂々と私は神の子供です。 그래서 저는 지금 그렇게 생각합니다. 私はそのように考えております。 하나님의 자녀가 아니다. 그건 바보 중에 바보예요. 神の子供ではないというふうに思う方は本当に愚かなものだというふうに思います。 하나님을 안 믿는다. 그건 아주 머리 나쁜 사람. そして神を私は信じませんってことは本当に愚かな人だと思います。 안 믿을 수가 있습니까? こういう人かこういう方を信じられない 얼마나 でしょう 확실한 か。 사실인데. どれほど確実な事実なんでしょうか。 일본의 문제가 왜 오느냐 다스나는데. 日本の問題はこの書物に全て書かれております。 인간에게 문제 왜 오느냐 다스나는데. 人間の問題が生じた原因はこの書物に書かれております。 인간이 어떻게 하면 사느냐 다스나는데. 人間がどのようにして生きるのかこの書物に書かれております。 그중에 가장 핵이 뭐냐 그리스도. その中の最も核はキリストであります。 우리를 건져내려고 그리스도를 보내셨다. 私たちを救うためにキリストを送ったことになります。 우리가 모르고 있을 때 그리스도를 보내사 길을 열으셨다. 私たちが知らない時にキリストを送り道を開いたことになります。 영접하는 자고 그 이름을 믿는 자들에게는 하나님의 자녀이 아주 간단한 답을 줬어요. 受け入れる者、その名を信じる者に神の子供になる特権が与えられる簡単な答えを与 이 えました。 엄청난 것을 간단하게. このものすごい内容を簡単に説明したのです。 누구든지 주의 이름을 부르는 자는 부끄러움을 당하지 아니하리라. 誰でも主の皆を呼び求める者は恥をかくことがないと言われました。 예수 그리스도 이름으로 사단의 근세 꺾이는 イエ 것이. ス・キリストの皆によってサタンの権威は崩れ、 모든 죄와 저주 근세 꺾이는 것이. すべての呪いとサタンの罪の勢力は崩れていきます。 하나님 만나는 길이 열리고 성령께서 역사하시는 것이다. 神にある道が開かれ、そして聖霊が働くようになります。 얼마나 놀라운 일입니까? どれほど驚くことなんでしょうか。 기억해야 돼요. 記憶してください。 나는 하나님의 자녀다. 私は神の子供です。
사업도 이 능력 가지고 事業もこの力にあってしなければなりません。 공부도 이 능력 가지고 勉強もこの力によってです。 한국에서 일본 유학 온 학생들에게 부탁드립니다. 韓国から日本の方に留学された学生の皆様にお願いがあります。 여러분 여기에 대한 확신이 없으면요 여러분도 모르는 사이에 영적 문제 잡히더라고요. 皆様がこの確信がない限り皆様自身も知らないうちに霊的問題に入ってしまいます。 여러분이 자녀를 낳으면 여러분 자녀는 더 어렵게 됩니다. 皆様が子供を産めば子供はもっと苦しむようになるでしょ 이 하나님의 자녀는 얼마나 놀라운 축복인지 모르는. う。神の子供になったってことはどれほど驚くべき祝福なんでしょうか。 얼마 전에 일본서 박사학위를 받은 사람이 저를 찾아왔죠. この間日本で博士のライセンスを取った者が私のところに訪れてきました。 목사님 제가 무슨 사역을 하면 좋겠습니까? 僕先生、私がどんな刺激を今後すればよいでしょうか。 내가 대학 사역을 하고 싶습니다. 私は大学の刺激がしたいです。 일본서부터 기도했는데 지금 대학 사역을 해야 되겠습니다. 日本でもお祈りをしましたが、私は大学の刺激がしたいです。 그때 시간이 없어. 내가 집사님, そこで私は時間があまりなかったせいで、 나를 속이지 말고 말해라. 羊さん、そして私に騙さずに正直に答えてくださいと言い 당신은 ました。 그걸 내하고 좀 이야기하기 위해서 하는 얘기지 당신 다른 문제가 있다. 今実際あなたは単なるそれは会話の一つであって本当は他の問題を持っているでしょ 그랬더니요. 고개를 딱 쏘더니 목사님 어떻게 하십니까? う。そしたら博士は突然顔を下げながらどうして分かったんですかと言われました。 제가 일본서 학위를 받고 한국 대학에 교수로 왔는데 이 정신적으로 눌려가지고 지금 할 수가 없다는 거예요. 今日本で博士になり韓国に来て大学の教授をしたりしていますけれども精神的にとても苦しいですと言っていました。 여러분 꼭 기억해야 돼요. 皆様は記憶してください。 근데 제 말이 이해가 안 되지만 나중에 이해될 때는 곤란해요. だが皆様今理解できないまま後が理解しても混乱になってしまいます。 얼마나 귀중한지. どれほどこれはものすごい祝福なんで 이 しょうか。 엄청난 축복이 여러분에 임했다면 여러분 나는 하나님의 자녀다. この祝福が私に望まれたならば、じゃあ私は神の子供であるっていうことを。 그러고 세계를 정복하기 위한 하나님께서 우리를 렘넌트로 부르셨다. そして世界を征服するために主は私たちをレムナントとして召したのです。 꼭 기억하시기 必 바랍니다. ず記憶してください。 여러분 성경을 자세히 보세요. 聖書を正確に細かく見てください。 렘넌트가 일어나지 않고는 세상이 살 수 없음을 분명히 말씀했습니다. レムナントが起こされない限り世の中は絶対に復興しないということが記録されております。 성경은 요셉, 다윗, 사무엘, 모세 전부 렘넌트 운동입니다. 聖書はヨセフ、ダビデ、サムエル、モーセとすべて、レムナントのことを記録しております。 복잡하게 얘기할 것도 없어. 성경은 전부 렘넌트 운동이에요. 複雑なことではなくすべて聖書はレムナント運動です。 예수님께서 요한복음 21장 15절 18절에 어린 양을 먹이라. ヨハネ21章15から18節に、子羊を飼いなさい。 그래서 바울, 디모데는 사람 전부 렘넌트 そ 운동. してパウロやテモテも皆レムナント運動をしました。 여러분들은 절대로 망할 수 없는 렘넌트들이다. 皆様は絶対に滅びることのないレムナントであります。 기억해야 돼요. 記憶してください。 그래서 여러분들은 렘넌트로 부름받은 게 확실하기 때문에 여러분들은 이 언약을 보자고 지금부터 기도하셔야 돼요. レムナントだというふうに召されたのが確かであるためにこの契約を掴んで祈ってください。 이제 겁내지 마세요. これからは恐れる必要はありません。 도전하라니까. 挑戦してください。 될 때까지 또 도전해요. できるまで挑戦することです。 여러분들 할 수 있는 방법은요. 최선을 다하고 계속 도전해라. 皆様ができる限りの方法は最善を尽くすことであ 예, ります。 기도하면서 또 해라. そして祈りをしながらまた繰り返すこ 모든 と。 위기와 문제는 전부 기회로 만들어라. すべての危機と問題は、そしてはチャンスにしなさい。機会に。 왜 그렇습니까? どうしてでしょ 렘넌트예요. う。レムナントだからです。 여러분들 얼마나 놀라운 일이에요. どれほど驚くことなんでしょうか。 여러분들이 평생을 기억해요. 皆様は一生記憶してください。 하나님께서 여러분에게 비전을 주셨습니다. 神は皆様にビジョンを与えました。 세상 사람들이 말하는 꿈, 세상 사람들이 말하는 야망 이런 게 아닙니다. 世の中の人々が与える夢や野望ではありません。 하나님이 여러분에게 주신 비전입니다. 神が皆様に与えたビジョンであります。 이게 다릅니다. これは異なります。 클라크 박사가 말하는 be ambitious 이런 말이 아닙니다. クラック博士によって語られたものではありません。 그런 말이 아니고 일본에서 그 있지 않습니까? 그 클라크 박사가 이 boys be ambitious 그 얘기해서 그런 꿈을 말하는 게 아니에요. 日本でもクラック博士が、この間話されましたけれども、そういう夢や野望のことではありません。 하나님의 비전을 実際に神のビジョンを抱きなさいということです。 여러분 이거 V란 말은 본다는 말이에요. この VI の B です。こちらは見るっていう意味が含まれております。 이게 비디오 이거 다 본다는 そ 말. して ビデオっていうことも見るっていう言語の意味が含まれております。 같은 단어예요. 同じ単語の意味でありま 그러니까 す。 비바 다 같은 단어예요. そしてディーバっていうことも同じ言葉であります。 B란 말은
본다는 말. この B っていうこと、こちらは見るっていう意味が含まれております。 저 멀리 미래에 되어질 것을 본 겁니다. この見るっていうことは未来にすでに成し遂げられることを先見することであります。 여러분이 이 비전을 품은 순간부터 하나님은 응답을 하시기 시작합니다. そしてこのビジョンを先に見ることによって神は答えるようになります。 여러분 속에 하나님은 비전을 두었기 때문에 그걸 이루어 나가시는 것입니다. 皆様の内側にすでにビジョンを置いてある神はそれらを今後成し遂げていくはずです。 빌립보 1장 6절에 있는 대로 계속 성취시켜 나가는 것입니다. フィリポ1章6節のように成し遂げていきます。 여러분이 이 언약을 붙잡는 순간부터 응답되기 시작합니다. この契約を掴んだ瞬間答えられるようになります。 자, 대표적인 인물 몇 명을 기억하세요. 代表的な人物をいくにか記憶してください。 요셉, 다윗 같은 인물입니다. ヨセフやダビデです。 세계복음한 바울 같은 인물을 기억하세요. 世界福音化を成し遂げたパウルです。 자, 요셉이 했습니까? ヨセフがしたでしょうか？ 아닙니다. そうではありません。 여러분 능력이 없어도 괜찮다 그 말이에요. 皆様に能力がなくても結構です。 하나님의 비전을 요셉이 품고 있으니까 하나님이 다 하신 거예요. 実際神のビジョンをヨセフが抱いたために神が成し遂げた技です。 다윗 보세요. ダビデを見てくださ 계속 い。 쫓겨다니잖아요. いつも逃亡者でし 그래서 た。 다윗이 생겨는 하나님께서 でもダビデでなく神が成し遂げたわけです。 이 바울이 パウルも見てくだ 저 さい。 로마 복음화까지. ローマの福音化まで。 여러분 뭐 다 휴대폰 가지고 계시죠? 皆様は携帯をお持ちだと思います。 혹 뭐 휴대폰 써 보셨죠? 携帯を使用していると思いますが、 저도 휴대폰이 있어요. 私も携帯を持っております。 일본에 와서는 잘 안 돼요. 日本に来ては電波は届きません。 잘 안 되는 게 안 돼요. うまくそれは全く通じません。 그건 한국에서만 돼요. それは韓国のみで使用され 근데 るもの 일본에 です。 와서 하려고 하면 또 그 안에 또 할 수 있는 칩을 또 넣어야 돼요. 実際日本でも通じるようにさせるならばまた他の操作をしなければなりません。 여러분 속에 하나님의 비전이라고 하는 놀라운 칩을 집어넣은 거예요. 皆様の内側に神のビジョンを入れ込んであります。 하나님께서. 神によってです。 그리고 하나님께서 여러분에게 일을 행하시는 거예요. そして神によってことは成し遂げられていきます。 그럼 여러분들이 위기 당하면 하나님은 능력을 주시는 것이죠. そして皆様が危機にぶつかったら神は力を与えます。 이 언약 붙잡고 계속 기도하면 하나님은 응답을 계속 주시는 것이다. これを掴んでずっとお祈りをすれば神は答えてくださるはずです。 절대로 맹심해야 됩니다. 間違いなくこれは命じてください。肝に。 나는 하나님의 자녀. 私は神の子供である。 절대입니다. 絶対です。 안 망합니다. 滅びません。 나는 렘넌트다. 私はレムナントである。 도전하면 됩니다. 挑戦してください。 여러분은 비전을 가지라가 아닙니다. 하나님의 비전이 여러분 속에 있다. 皆様はビジョンを持つわけではなく、ビジョンがすでに入っております。 이제 깨닫기만 하면 돼요. 悟るだけで結構です。 하나님의 비전이 여러분 속에 있다. 神のビジョンが皆様の内側にあるということ。 하나님의 비전이 렘넌트 속에 있다. 神のビジョンはレムナントの中にあるということ。 아니 내가 지금 공부도 못하는데 말입니다. いえ、私は全く勉強ができないのにですか？ 속지 말라고 하는 거예요. 騙されないでください。 그냥 해보세요. とにかく挑戦してみてください。 놀라운 일이 계속 벌어질 거예요. 驚くことは相次ぐはずです。 나는 지금 형편이 그런데 말이에요. 私の状況は大したものではない 겁내지 で 마세요. す。 도전하세요. 恐れることなく挑戦してください。 하나님이 힘을 주시고 계십니다. 神は力を与えてくださるはずです。 여러분 이번 집회부터 두 가지를 실천하세요. 今後の集会から皆様は2つのことを実践してください。 이런 착각을 싹 없애고 실천하세요. 左側の錯覚をすべて捨てた後に実践する内容2つです。 자, 오늘 저녁부터는 실천. 今夜からの実践1つ目です。 여러분이 집회를 하는 중에 집회를 마치고 난 이후에 그냥 끝내버리지 말고 뭔가를 체험하세요. 皆様集会の時、また集会が終わった後、ただ終わるわけではなく何かを体験しなければなりません。 이게 중요합니다. この体験はとても重要です。 이 바보처럼 그냥 넘어가면 돼요. 여러분 얼마나 귀중합니까? 집회 끝나고 나서 메시지 3개를 딱 정리해가지고 체험을 받아라. 皆様はただ単に過ぎる時間ではなく、これらの集会を通して体験しなければなりません。 나는 좀 영적 문제 심각하다 이런 사람은 금식하세요. そして私は本当に霊的問題が深刻だと思う方は断食をしてください。 나는 지금 하나님 축복을 많이 받았다 이런 학생들은 이 언약 붙잡고요. 정식기도 시작하세요. 私は神の祝福をたくさん受けているっていうふうに思われる方は、この契約を掴んで帝国の祈りをしてください。 아니면 교회 안에 예배 드리는 시간 나는 언제든지 한 30분 전에 가서 특별기도 하겠다. 그런 계획을 세우세요. そうでなければ私はいつも礼拝の時間30分前には行って特別な祈りをしようというふうに決定してください。 야, 뭔가를 체험을 해라. 何かを体験しなければなりません。 이게 이번 집회 이후에
해야 되는 거지. 今後以降必ず実践する部分です。 근데 사람들은 거의 다 집회 끝나면 그냥 끝나고 집에 갑니다. なのにほとんどは集会が終わった後そのまま家に帰ります。 물론 그래도 은혜 받습니다. もちろんそうしても恵み 이게 は恵みです。 중요한 거는 이게 체험을 해야 될 거 だから 아니에요. 重要なことは体験であります。 뭐든지 이게 맛을 봐야 됩니다. とにかく全てにおいて各個の味を受けることであります。 수박을 맛을 봐야지 껍데기만 핥다고 쳐다보면 됩니까? スイカも割って味を食べてこそ味を分かるものですあります。 수박을 쫙 깨가지고 먹어야 될 거 아니에요. スイカを半分に割ってそれを食べなければなりませ 그럼 ん。 맛을 안 보고 어떻게 합니까? その味を味わわずには分からないものです。 여러분이 뭐든지 이게 맛을 모르면 안 되잖아요. とにかく何にしても味を分からなければなりません。 나는 일본 올 때마다 참 느낍니다. 私は日本に来るたびに感じているものがあり 이게 ます。 일본 사람들은 맛을 아는 사람들이다. 日本の方は味を知っているものであるっていうふうに思いました。 조금씩 해줘요. ちょっとしたもの、食事に関しても量が少ないです。 작년엔가 내가 식당을 갔습니다. 昨年度だと思いますが、あるレストランに入りました。 그게 뭐 있잖아요. 왜 무열에 쓰는 거 닭광이라고 합니까? 그거 이렇게 たくあんがこう切ったものを渡されました。 두 개를 딱 줘요. 두 조각. それには2切りが入っていました。2切り。 내가 그 두 조각을 조그마한 그 그릇에 담아가 가져왔어요. その2切れもとても小さなお皿にこう盛られてあったわけです。 근데 그걸 한 입에 다 들어가 버리잖아요. 그거. 私にしてはそれはすべて2つとも一口に済むも 나 のです。 일본어를 모르고 불러가지고 가오라고 다 간 そこ 거. で従業員を呼んではこれはおかわりだと言いました。 근데요, 닭광 맞죠? 그걸 가져오면 어떻게 하느냐? たくあんを持ってくるときなんですが、 냉장고 문을 탁 열더라고요. 持ってくるときの瞬間を見ました。冷蔵庫のドアを開けました。 쉽게 손을 바로 떨면서 넣어가지고 비닐을 싸놓은 걸 끄집어내더라고요. 従業員は手を震えながらビニールでしっかりと包んである何かを取り出しました。 그 안에 닭광을 싸놨어요. そし 싸놨어요. てそのビニールの内側にはたくあんが入ってい 그 るわけです。 비닐을 싹 열더니요. 해가지고 싹 쓸어 두 개 또 주더라고요. そしてビニールを全部外しては、よく効くナイフで、2切れ切ってまた持ってきました。 지나 감질나든지 금방 또 없으시겠습니다. で私もまたそれを一口に済ました後またおかわりだと言いました。 세 번을 시켰어요. でそういうことを3回繰り返したわけです。 세 번 해본들 뭐 6조각밖에 안 되는데. 3回繰り返しても私が食べたのは6個のたくあんです。 그래서 내가 이제 네 번째 또 시켰어요. そこで4回目にまた繰り返し、 예, 자기도 웃더라고요. そしたら従業員は、やっと笑うようになりました。 그러니까 네 개인가 가고 왔더라고요. 笑いながら今度は4つ持ってきたわけです。 근데 이 사람들이요, 내가 가만히 보니까, 야, 우리는 뭐 그런 거 뭐 아무데나 와서 맛을 알아요. でも私たちでしたらもう量は大変最初からだと思うんですけど味を知っているからだと思います。 근데 회도 먹는데 보니까요, 다 간장에 약간씩 이래 먹고 그래요. お刺身に関しても醤油につけて食べます。 내가 그걸 보면서, 아, 일본 사람들은 맛을 아는구나. なるほど、あの方たちは味を知っている人たちだっていうふうに 우리 思いまし 한국 사람들은 맛을 잘 몰라요. た。韓国の人たちは味についてあまり鈍感です。 막 그냥 회 같은 거 초장에 막 찍어 막 확실히 옆에 韓国用の、その刺身っていうのは、コチュジャンのとても辛いソースにつけて食べます。 막 비빔밥 막 잡아 돌려가지고 먹지. 그럼 무슨 비빔- 맛이 정해진 게 없어. 石焼きのビビンバなどすべてもナムルなどを混ぜてそして食べるっていうのが食法であります。 사람이요, 음식도 수준 있게 먹으려면 맛을 알아야 됩니다. 食事に関して料理も、レベルのある食べ方をするには味を 이 知らなければいけませ 인생도요, ん。 맛을 알아야 돼요. そこで人生も味のある人生でなければいけません。 이 귀중한 신앙생활에 맛을 봐야 될 거 こ 아니에요. の貴重な信仰生活に関する味で 이러면 맛을 못 보니까 자꾸 헛소리 한다고 なの 말이에요. に味を知らないのでどうでもいいようなことばっかりを言っています。 그럼 나중에 망해버리죠. だからあとは滅びる 그러면 結果になります 늦잖아요. 遅いです。 그래 놓고 그러면 하나님을 믿어도 별 수 있는 없는 이런 소리 한단 そこで 말이에요. クリスチャンは言います。神を信じても大したことがないと。 심지어 어떤 사람은 뭐 교회 가면 밥 주나 이런 사람도 있어요. またある人は教会に行ったら食事のためですか食事が出ますかと言います。 여러분 체험하시면 학생 때 皆様は学生の今体験してください。 어렵게 없고 여러분 나름대로 작정하고 기도 시작해라. 難しいことでなく皆様なりの作成そして祈りを始めればよいです。 자, 이제 여러분들은 하나님의 자녀 렘넌트 비전을 가진 자답게 준비를 해라. そしてこれからは神の子供らしくレムナントらしくそしてビジョンを持った者らしく準備してください。 왜냐 이제는 축복받는 게 확실하니까. なぜなら祝福を受けるということは確実だからです。 여러분들은 축복받을 사람이 확실하기 때문에 이제 이게 맞는 준비를 해야 돼. 今後祝福を受けるということは確実であるためにふさわしい準備が必要です。 자, 저는 이렇게 준비했습니다. 私はこのように準備しました。 나의 모든 과거를 싹 다 뒤집어 가지고 뭐 했냐? 발판으로 만들었어요. 私は自分の過去すべてをひっくり返して自分の土台にしました。 얼마나 교회 다니는 사람들이 말이죠. 막
염려가 많대. 나는 염려 같은 거 안 하는 거지. 教会に通う人を見たらみんな思い煩っていたので、私はそういうことはしないというふうに決めました。 얼마나 교회 다니는 사람이 헛소리만 해도 나는 헛소리 아니야. 教会の人々がいつも言ってもデタラメなことばっかり言っていたので、そういうことは言わないようにしました。 얼마나 인본주의를 많이 쓰지. 나는 인본주의 아니야. みんなは人間主義を働いていたので、私はそうならないと決めました。 얼마나 우리 어른들이 무능한지 나는 능력 있는 주의 종이 돼야지. 大人の無能さを見て、私は力ある主のしもべになろうと思いました。 나의 모든 과거를 싹 다 발판으로 바꿔. すべて過去を自分の土台に変えたのです。 여러분 가문, 여러분 주위 있는 전부 약한 걸 전부 발판으로 만들어 버려라. 皆様の過去、周りの貧弱すべてを土台にしてください。 꼭 기억해야 됩니다. 必ず記憶してくださ 자, 여러분 지금부터 문제가 오거나 뭐가 오거나 전부 기회로 만들어라. い。これから問題にぶつかったら、すべては機会に変えてください。 잘 보세요. 기회로 만드세요. すべてをよく見て機会にすることです。 그리고 희망을 실천해라. そして次に希望を実践してください。 아니 이게 무슨 말이야? この希望の実践とは何でしょうか。 저는 이걸 해보면 참 재밌습니다. 希望の実践、私はしてみてとても楽しいものだと思います。 내가 알고 있는 모든 사람, 私が知っているすべての人々、 하나님의 축복을 받고 성공을 시키는 것이다. 神様の祝福を受けるようにさせて成功させることだということ 그것도 です。 희망입니다. そういう希望であります。 그거 해보세요. 재밌다고요. 皆様もそうさせてみて、してみてください。 예를 들어서 10시간 비행기를 타고 간다. 例えば10時間の飛行を、している場合だとします。 그럴 때는 제가 아무렇게나 책을 구입하지 않습니다. そういう場合には、何でもかんでも本を選びません。 아주 중요한 책들이 있습니다. とっても重要な本があります。 그런 걸 한 권씩 읽어봅니다. そういう本を一冊読んだりします。 그 책 딱 가방에 넣으면요 가슴이 뛰어. 이거 오늘 읽어봐야지. その瞬間、その本をカバンに入れた瞬間、もう胸はドキドキです。 그런 책들이 많습니다. そういう大切な本はいっぱいあると思い 그 ますが。 시간 틈나면요 그렇게 희망을 찾아내요. 暇がある際にそういう希望を探してください。 내가 여기 와가지고도 좋은 데 없는가 보자 하면서 이번은 좀 이렇게 돌아다니봤어요. で、私もこの場所に来て、良いところはないかっていうふうにあちらこちら歩いてみました。 그때 희망을 실천해라. 希望を実践しよ 여러분이 이제는 모든 해나가는 감독이 이런 걸 해보면 이게 안 묻고 다니는 모여서 굉장한 응답으로 변하는 う。 것이다. 皆様がこれを実践によって何でもないかに見えるものがものすごい答えにつながってくるはずです。 여러분의 모든 과거는 전부 발판이다. 皆様のすべての過去は土台になります。 이제는 하나님의 자녀답게 렘넌트답게 비전을 가진 자답게 준비를 해라. これから神の子供らしく、レムナントらしく、そしてビジョンを持った者らしくの準備です。 그 이전에 이번 집회만은 마치고 나한테 한 맛을 봐라. それ以前に今回の集会からは本当に味を味わおうということです。 그래서 우리 일본 렘넌트들은 좀 될 가능성이 많다고 저는 봅니다. そこで私は日本のレムナントに関してはその可能性は非常に高いと見ております。 왜냐하면 딴 데 렘넌트 집회 가보면요 여러분만큼 이렇게 진지하지 않아요. 他の集会、レムナント集会に行きますと、皆様ほどこんなに真面目でこういう雰囲気ではありませ 내가 ん。 지난번에 오고 이번에 왔는데 보니까 일본 렘넌트 모임이요 진지해요. 実際に日本のレムナント大会、昨年度もありましたけども、非常に真面目な皆様であります。 그래서 일본인들의 좋은 성격이 아니겠는가 그런 생각합니다. 実際にそういう、真実であり、また真面目な部分が日本の方の素晴らしいところではないかと思います。 그래서 이 렘넌트 운동이 일어난 중에 일본 사마 최고로 일어나도록 기도하시기 바랍니다. そこでレムナント運動が世界中にあると思いますけども、日本で最高にメンバーが起こるように祈ってください。 제가 참 놀란 것은 제일 처음에 일본 집회할 때 장인상 선교사님이 통역하고 제가 저 히가시 오미안가 거기서 한번 집회를 했어요. 私は一番最初に日本で集会を開いたときに、チャンインさん選挙師を通して、東大宮っていうところで集会を初めて開きま 하여튼 した。 제 기억은 그렇습니다. 私の記憶ではそうです。 그 어제 낮에 사람들 많이 모이는데 집회를 했다니까요. 昼間ですが、大勢の人を集めて集会を開きました。 제가 열심히 복음을 전하는 겁니다. 一生懸命福音を伝えました。 그 이제 마지막 시간 가서 예수님을 영접할 사람 일어나라 했습니다. そこで最後の講義をしたときに、イエス様を受け入れる方というところで起き上がってくださいと言いました。 한 명도 안 일어나요. そこで、なんと一人も起き上がらなかったわけです。 그건 내가 설교를 잘못했냐 이 사람들이 못 알아들었냐 이게 좀 이상하더라고요. そこで私は間違った説教をしたのか、あるいは理解していないのかというふうに思いました。 그래갖고 이제 목사님실에 식사를 하러 들어왔어요. その後に牧師先生と一緒に食事をするために行きました。 밥을 가져왔는데요. 조그마한 도시락 한 개 갖고 왔어요. 牧師室で一緒に食事をしようと思ったところ、小さなお弁当が入ってきました。 그래 그걸 먹으면서 물어봤습니다. そのお弁当を食べながらこういう話をしたのです。 왜 예수님 영접하라는데 한 명도 안 일어나냐 물어봤어요. どうしてイエス様を受け入れましょうって言った時に一人も起き上がらなかったんでしょうかと。 그랬더니 목사님 하신 얘기가
다 믿으니까. そこで牧師先生が言っておりました。みんな信じているからですと。 다 믿는 사람이니까 영접할 필요가 없지 않냐. みんな信じているから受け入れる必要はないんではないんでしょうか。 내가 그렇다고 했습니다. そこでそうですっていうふうにうなずきました。 저 러시아 같은 후진국 가면요 영접한 사람 이 나라 다 일어납니다. ロシアの方に行ったところ受け入れるものを起き上がりなさいと言えばみんな一斉に起き上がります。 일어날 때 옆에 안 일어나는 사람 끄집이를 세워가지고 다 합니다. また起き上がる際に隣の人が起き上がらないと無理やりにその人が隣の人を起き上がら 이만큼 せたりします。 일본하고 차이가 나는 거예요. それぐらい日本との差は出ています。 그러고 있는데 웬 여자 한 명이 딱 들어오더라고요. そういう時にある女性が入ってきました部屋に。 오늘 내 설교한 그 성경을 이렇게 몇 개 물어봐요. 私がその当時説教した聖書の聖句のところを持ってきたの 그래서 です。 설명해줬더니 영접하겠다. そして聖書の部分をもっと細かく説明を聞いた後に私は受け入れますっていうふうに言ってきまし 성경을 확인 딱 하고 말해요. た。聖書の内容をしっかりと確認した上で 이만큼 차이 나는 거예요. これぐらい差があるということです。 그래서 아 역시 이 일본 사람들이 이 복음이 들어가면 정확하겠다는 생각이 들었어요. そこでやはり日本の国民性っていうのが福音が入れば正確な国だっていうふうに思いました。 렘넌트 집회도 이게 보면요, 이 일본이 굉장히 진지하고 이게 모임이 좋기 때문에 앞으로 이러면 큰 운동으로 만들 수 있다. とても日本に来たレムナント大会は静かで真面目であり、とても、そういう雰囲気なので今後大きな大会へとつながるはずだと思っております。 그래서 이번 집회는 그냥 끝내지 말고 한번 맛을 보라 말이에요. そこで今回の集会ただ終わるのではなく味を、見てみてくださ 예, い。 조금만 하면 됩니다. 少しだけ実践すればよいです。 그 사도행전 13장에 보면 바울 같은 사람은 전도 나갈 때 그냥 나가지 않고 금식기도 했잖아요. 使徒の働き13章を見ますとパウロのチームっていうのは、伝道旅行に出かける前に断食をしてから入りました。 그러니까 여러분 나름대로 이렇게 신앙의 맛을 봐야 돼요. 自分なりの信仰の味を体験することであります。 내가 하나님의 자녀고 렘넌트라면 맛을 봐야 될 거 아닙니까? 私が神の子供でありレムナントであるならばその味を味わわなければなりません。 하나님께서 내 속에 비전을 두고 있는 것이 확실하기 때문에 우리는 그 비전을 따라 이제는 가면 되는 것입니다. 私の中に神のビジョンがあるというのが確かならそのビジョンに従っていかなければなりません。 예, 어떤 어려움이 와도 흔들리지 마라. どんな苦しいことがあっても揺れないことです。 위기가 와도 비전을 가진 하나님 백성은 한 번도 실패한 적이 없다. 危機にぶつかってもビジョンのある神の子は一度も失敗したことはありません。 여러분 앞에 어떤 문제가 다가와도 흔들리지 마라. 皆さんの前にどんな問題が来ても揺れる必要はありません。 여러분 앞에 어떤 갈등이 와도 신경 쓰지 마라. どんな葛藤にぶつかっても気にしなくて結構です。 만약 여러분 앞에 위기가 오면요, 그거는 기적을 일으킬 기회예요. もし危機にぶつかったらそれは奇跡の時であります。 문제가 왔다는 것은 정답을 찾을 수 있는 기회예요. 問題が来た時には正確な答えを得る瞬間であります。 여러분이 갈등이 생긴다는 것은 갱신할 수 있는 기회예요. これ葛藤だっていう時は更新する時期だと思ってください。 최고의 축복을 받았는데요. 뭐가 문제가 됩니까? 最高の祝福を受けているがために心配はありません。 여러분은 미래를 살릴 렘넌트가 확실한데 도전해라. 未来を生かすレムナントが確かであるために挑戦してください。 할아버지 같으면 몰라도 할머니 같으면 몰라도 여러분 렘넌트이기 때문에 도전해라. おばあさんやおじいさんであるならば話は別であっても皆さんはレムナントであるために挑戦してください。 하나님의 비전 품었기 때문에 위기나 문제나 갈등은 놀라운 기회다. 神のビジョンを持っているために危機や問題や葛藤は大きな祝福であります。 여러분들은 아무것도 두려워 안 해도 됩니다. 何も恐れなくて心配しなくて結構です。 왜 살아야 됩니까? なぜ生きなければなれないんでしょう 내일 か。 아침에 얘기하겠습니다. それは明日の朝お話しします。 어떻게 살아야 됩니까? じゃあどのように生きるべきか。 오후에 얘기하겠습니다. それは明日の午後お話しします。 오늘 저녁에 평생 나는 누구냐? 今日の一生、私は誰なのかを。 나는 우상 자녀 아니고 하나님의 자녀다. 私は偶像の子供ではなく神の子供であります。 귀신 생기는 그런 자녀가 아니고 하나님의 자녀다. 悪霊を使える子供ではなく神の子供であります。 내용을 보면 엄청난 축복이 하나님의 자녀다. この内容を見ている通りの私はものすごい神の子供であるということ。 이 신앙을 언제 키워야 되느냐? 지금 렘넌트 때 키워야 된다 그 こ 말이에요. の信仰は今レムナントの時に育てなければなりません。 신앙생활을 40년 한 집사님입니다. 信仰生活を40年間してある羊がいます。 교회도 왔다가 갔다가 이런 사람입니다. 教会生活も行ったり来たりの人です。 신앙이 없어요. 信仰が薄いです、とても。 그러니까 뭐 주일날도 가면 교회 뭐 오고 싶으면 오고 말고 싶으면 말고. だから日曜のことに関しても教会に行きたければ行くし、そうでなければ行かない。 어느 날 자기 집에 올라오는데 2층인데요. 계단을 올라오다가 쓰러진 겁니다. ある日自分の家は2階建てのところなんですけれども階段を上るところで倒れてしまいました。 병원에 갔더니 신장암이요. そして病院に運ばれたら心臓がんでした。 그래서 직장 다 그만두고
들어누웠어요. そこで職場を辞めてから、今度は、家に入院するように、家に閉じこもるようになったわけ 그 です。 내가 신방을 갔어요. そこで私はその家に行きました。 그때 이분이요 내 손을 탁 잡고 말해요. 막 기도를 하는 거예요. そこで羊は私の手を固く掴んでは祈ってくださいと。 그 다음에 또 가봤습니다. そこでまた翌日また行きました。 자, 살이 많이 빠졌어요. 今度は非常に痩せていました。 그 병원에서는 안 된다고 그랬어요. 病院では無理ですと言われま 근데 した。 이분이 막 살려고요. 막 이렇게 막 발버둥 치고. でも羊は生きよう生きようというふうに懸命でした。 또 며칠 있다 가봤습니다. また数日経った後に訪れました。 이제 점점 사람이 바뀝니다. だんだんと人が変わっていきました。 이제 한 몇 달 있다가 가봤는데 이 사람 눈을 보니까요 다 포기했습니다. 何ヶ月後にそのところに行ったら完全にその目つきはもう諦めた状態の目つきでした。 이제 안 된다는 걸 알은 거죠. もう自分はダメだっていうことを気づいたわけで 이 す。 사람 눈 보니까 모든 걸 다 포기했어요. でその方の目を見たら全てを放棄した目つきでした。 내가 기도해주고 나왔습니다만은 속으로 이렇게 생각했습니다. お祈りをして家を出ましたが内心こう思いました。 기회를 놓쳤다. なるほど、機会を逃してしまったんだ。 수십 년의 기회가 있었는데 당신 기회를 놓쳤다. 何十年もの機会があったのにそのチャンスを逃したのではないのか。 여러분이 지금이 기회입니다. 今皆様この時期が機会であります。 여러분이 제대로 모르면서 뭐 공부한다, 성공한다, 일한다, 사업한다 나중된 문제고. 実際に祝福が何であるか正確にわからないまま勉強するとか授業を行うということ後から問題が生じてしまいます。 학생들은 뭣도 모르고 막 연예인들 막 좋아하고 하죠. 물론 그 사람들에게도 복음이 필요합니다. 学生たちは何も分からずにいつも芸能人が好きでこうあだこうだ言いますけれども後々問題にぶつかります。 미국 가더니 난리요. 마이클 잭슨이 정신이 돌아가지고 막 돌 수밖에 없죠. アメリカの方にいたらマイケル・ジャクソンは精神的に狂いまして非常に大変な思いをしていました。 하나님의 자녀. 神の子供です。 특히 여러분에게 부탁을 하나 드립니다. 特に皆様にお願いがあります。 일본은 중요합니다. 日本はとても重要な国です。 또 심각합니다. そしてまた深刻です。 여러분은 못 느낍니까? 皆様は何を感じているでしょうか。 여러분들은 지금 얼굴 보면요 이렇게 반짝반짝해요. 皆様の顔や表情はとても輝いております。 여러분에게 눈 보면요 아주 이 생기가 있고 이렇게 미남이고 이렇게 다 생겨 있어요. そしてまた皆様の顔や目つきなどはとてもかっこよくまた輝いています。 여러분 밖에나 일본의 학생들 한번 보세요. で外に出て日本の学生たちを見てください。 그렇죠 막 눈이 이상해요. みんな目つきもおかしい状態です。 여러분은 못 느낍니까? 皆様は感じていませんか。 한번 내가 오사카 가가니까 이 오사카 앞에 그 다리 쭉 있는 거리요 밤에 이게 지나가 봤어요. で大阪に行きました。夜だったんですけれども橋のところをこう渡ったところであります。 이만한 청년이 아무도 없는데 이거 갖다 놓고 기타 들고 혼자서 막 노래 부르고 ある青年が誰もいないところ夜中なんですが一人でギターを弾きながら歌を歌っていました。 아무도 없는데 혼자서요. 周りには誰もいません。一人で大声を張って 어마어마한 청중이 모이다 생각되는 모이죠. 막 뛰면서 막 하고 막 소리도 지르고 막. 彼はおそらく大勢の群衆がいるかにそして大声を晴らしながらそしてギターで弾いていました。 그래서 내가 일 다 보고 1시간 넘어 걸리는데 오면서 보니까 그때까지 하고 들어갔어요. その時見かけたのはちょうど私が仕事をする前だったんですが仕事を終えて帰ってくる際にもなおもギターを弾いていたのです。 일본은 심각합니다. 日本はとても深刻です。 여러분들이 지금 당연히 하나님의 축복을 받고 일본을 살리네. 皆様は当然のごとく祝福を受けて日本を生かさなければなりません。 아주 간단합니다. とても簡単です。 이것만 알고 있으면 하나님께서 여러분에게 하실 것입니다. これらのことを悟っていれば神は皆様を用いていくはずです。 그래서 일본 렘넌트 여러분들이 큰 응답을 당연히 먼저 받는 축복의 길을 주님의 이름으로 そこ 축복합니다. で日本のレムナントの皆様が当然なごとくこの祝福を受けることができるように主の皆でお祈りします。 내일 좀 중요한 얘기들을 나누겠습니다. 明日も重要なお話をします。 자, 오늘 저녁에 이 전체를 한마디로 붙잡아야 되겠습니다. 今夜この全体を一言でつかみたいと思います。 오늘 저녁에 꼭 잠깐만 생각하세요. 今夜瞬間皆様ちょっとだけ考えてください。 맛을 봐야 되겠다. 味を見ようということです。 이번 집회만은 끝나고 난 뒤에 맛을 보기를 시작해야 되겠다. 今回の集会を終えたら味を見てみよ 작정하시기 바랍니다. う。それを皆さんが여러분 決心してくだ 때문에 さい。 일본이 살아나는 축복이 있게 될 皆 것입니다. さんによって日本が生かされる祝福が必ずあるはずです。 기도하겠습니다. お祈りします。 하나님께 감사드립니다. 神様に感謝します。 우리는 하나님의 자녀입니다. 私たちは神の子供であります。 렘넌트입니다. レムナントです。 하나님의 비전을 가진 자입니다. 神のビジョンを抱いています。 평생 잊어버리지 말게 하십니다. 一生忘れることのないようにしてください。 이제 되어지는 응답을
보게 해 これ 주옵소서. からは成り立つ祝福を味わうことができますように。 이 사실을 정말로 믿고 증거를 보게 해 주옵소서. 誠にこの事実を信じた上でその証拠に預かることができますように。 오늘 밤부터 믿음 가지고 응답을 보는 맛을 보게 해 주옵소서. 今夜から信仰を持って答えられる味を味わえるようにしてください。 참된 성공, 참된 능력을 누리게 해 주옵소서. 真の成功とそして真の力を見ることができますように。 이번에 평생을 잊을 수 없는 말씀을 주실 줄 믿습니다. 一生涯に忘れることのないメッセージが与えられることだと信じています。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆によってお祈りします。アーメンアーメン。